దేవుడితో సమానం పోలుస్తారు ఈ కుక్కని. ఈ కుక్క పేరు మహారాజు. ఈ కుక్కకి దేవుని భజనలు అంటే చాలా ఇష్టం అంట. దేవుని భజనలు స్టార్ట్ కాగానే దగ్గర పోయినడము, డాన్స్ చేయడం చేస్తున్నట. ఒకసారి కుక్క ఓనర్ ఈ కుక్కని తీసుకొని 250 కిలోమీటర్స్ ఉన్న మహారాష్ట్రలో ఒక టెంపుల్ కి దర్శనానికి పోయారు. ఆ దర్శనం పబ్లిక్ లో కుక్క తప్పిపోయింది. ఇక ఓనర్ దోలాడు ఇంటికి వచ్చేసిండు. కొన్ని రోజుల తర్వాత కుక్క ఇంటికి వచ్చింది. ఆ ఊరోలో కుక్కని తీసుకొని ఓనర్ దగ్గరకు వచ్చారు. ఇక ఓనరు ఊరోళ్ళు అందరు షాక్ అయిపోయారు. 250 కిలోమీటర్స్ ఎట్లా నడుచుకుంటూ వచ్చింది, ఇంకా దీనికి రోజు ఎవరో ఫుడ్ పెట్టినట్టు హెల్తీ కనిపిస్తుందట. అందరు షాక్ లో మరి. ఇక దానికి పూలదండ వేసి బొట్టు పెట్టి సన్మానం చేసిరు.